ఏ జననీ భవానీ సర్వము నీకు అర్పణ చేసి పలికెడి పలుకులు మంత్రములో ఈ ఒరలి తనువది కదలిన కదిలెడి కరములు ముద్రలుగా నొప్పే సర్వవ్యాప్తివో నీ రూపములు చూపి నడిచెడు నడకలు నీకు ప్రదక్షిణలుగా మారి అంగభగిమలు నీకు ప్రణతులై మొసవెను ఇందది నీ అర్పణ హేమము కాగా నాలో కలిగెడి కదలికలన్నీ నీకు సేవలై పొరలగనన్ను దయతో చూడుము తల్లి మృత్యువు బాపెడి అమృత జరులను పరిపూర్ణముగా ద్రావి బ్రహ్మ విష్ణులు ప్రళయ కాలమున భీతిని కదలును గాని మరణమునిచ్చే భీకర విషమును సంపూర్ణముగా గ్రోలి ప్రళయములోను స్థిమితము జూపుట భవుడౌ శివునికి నిదు కర్ణముల ఒరలిన మణుల కాంతిని గాదా స్వాగతించగా వచ్చెడు వేలను మొదటి అడుగున సృష్టిని చేసే బ్రహ్మమకుటము జాగ్రత్త రెండవ పదమున కైటభహరుడు విష్ణుమకుటము జాగ్రత్త మూడవ అడుగు వేసెడి నీవు జంభుని చంపిన ఇంద్రుని మకుటము జాగ్రత్త అనుచూ నిన్ను పరిజనాలు నీదు పదములా మోకరిల్లిన మకుటము తాకినొచ్చునేమోయని విజయ వాక్కులు పలుకుచుందురు హే జననీ ఆది అంతములేని తల్లి లోకులందరూ కొలిచెడి నీదు రూపున బుట్టిన కాంతి రేఖల చూడగా అష్ట సిద్ధులే ఒరలు వానినెవ్వరు తాము తన్మయత్వము నొంది ఎల్లవేళల తలుచునో వారు చూడగనెప్పుడు ముక్కంటి సిరులను గడ్డిపోచగలించి ప్రళయాగ్ని వేళలోని రాజనములొందు శివుడవు భవుడు లోకపు మాయను 64 సిద్ధులనిచ్చి వాంఛలు తీర్చగ సిద్ధులందరూ సంతసిల్లగా వానిలోని సారమరసి మోక్షము నొందవొక్కటి కూడా మార్గము కాదని ఎరిగిన నీవు వారి కావగా భవుడవు భవుని ఉత్తమమైన తంత్రము తెలుపగా నిర్బంధించను పుట్టలేదే శ్రీ విద్యా తంత్రము సర్వసిద్ధిదాయకము పురుషార్థ సాధకము స్వతంత్రమైన నీదౌ తంత్రము హరుడు చూపిన ఒకే మార్గము ముక్తి నొందగా జనులందరకు శరువుడు శక్తియు మదనుడు భూమియు మొదటి ఖండమై ఒరలా సూర్య చంద్రులు కాముడు రవియు ఇంద్రులు గలసి రెండవ ఖండము కాగా శక్తియు మదనుడు హరియు మూడవ ఖండము నొంపే నీదౌ బీజము హ్రీంకారము విరామస్థానము నిలువ కయేయి లహరి
ಎಳಿ పంచదశి మహామంతరాజము ముచ్చటగా పుట్టెగదె తల్లి